ស្រីនិងកញ្ញាជាទីគោរពបងប្អូនជាបន្តលោកខ្ញុំសូមជម្រាបជូនអំពីសមាជិកប្រព័ន្ធកីឡាករគូពិសេសទី2បង្កកក្រហមអែមសុធីតួនាទី60គីឡូក្រាមជាកីឡាករមកក្លឹបថ្មកខណ្ឌពោះសាន់ជ័យបង្កកខៀវហេងសុភ័ក្រតួនាទី60គីឡូក្រាមនេះជាកីឡាករមកក្លឹបប្រៃតន្ត្រីខេត្តបាត់ដំបង ទស្សនិកជនជាទីមេត្រីខ្ញុំបាទសូមជូនប្រវត្តិរូបសង្ខេបរបស់កីឡាករទាំងពីរបន្ថែមទៀតបាទអែមសុធីបង្គោលក្រហមនេះអាយុ 26 ឆ្នាំកំពុងមាន 68 ឆ្នាំទីមុន 60 គីឡូក្រាមស្រុកកំណើតនៅភូមិកំពង់លាក់ឃុំកំពង់ព្រះបាទស្រុកព្រៃឈរខេត្តកំពង់ចាមរយៈពេល5ខែដល់ 93 ដងហ្នឹងបាទជំនះ 63គំពុងមកចិត្ត31ហុកសិបគីឡូក្រាមដូចគ្នាបាទឆ្លាប់ប្រកួតបាន31ដងឆ្នាំ23 ដងចាញ់13ដងធ្វើឲ្យគួរឲ្យស្រឡាប់9ដងប្រកួតលើកចុងក្រោយជាមួយនឹងកីឡាករចាន់វរិតលទ្ធផលផ្ដួលចាន់វរិតឲ្យសន្លឹកនៅក្នុងទឹកទី3ចក្រមត្រៀមត្រៀមត្រៀមប្រុងប្រយ័ត្នប្រគួនប្រដាល់ចុងខ្មែរគឺពិសេសទី2ទឹកទី1ហើយគ្រូបង្វឹកបង្គោលខៀវនោះគឺសឹមវ៉ាន់ហេងបាទមកពីក្លឹបប្រៃតឹងខេតបាត់ដំបង បាទខេត្តជាមួយនឹងកែរំចង់បាទចាប់គូនេះទៅយើងនៅមានការប្រកួតលក្ខណៈមិត្តភាពអន្តរជាតិហើយហើយកីឡាករលន់បញ្ញាបាទត្រូវប្រកួតជាមួយនឹងកីឡាករបាទបិទបាំងបាទក្រុមលឿនបាទក្រុមលឿនពេកបាទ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 ប
ហើយយើងយកទៅដាក់ប្រកួតមិត្តភាពអន្តរជាតិបាទនៅសង្វៀនម៉ាយ៉ាននេះបាទហើយគឺក្រោយនេះហើយបាទមើលមិត្តភាពលើបញ្ញាអាចយកឈ្នះបើកបានទេបាទគឺក្រោយនេះតឡើយបាទហើយបន្តអាចចូលដល់ទីក្រោយបាទសូមបញ្ជាក់ពីសារភាពនៅលើសង្វៀនប្រកួតបន្តិចសិនរឿងតារាករឯកទីបាទជាមួយនឹងតារាករហេងសុភ័ក្រ Mũi chơi rồi bảo em thì cứ giang đừng nằm Về Rạch về xa với người đồng bà sắp hẹn Đẹp mũi chơi về người đồng bà sắp hẹn Bạp bắp sáu xa trắc ra lấy Anh đâu giờ cả lạc Cú côn tôn cú tì mua mạnh mà nghe Bạp sáu xa bươi nên cầm tay chất bay mà bền បាទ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 ប
ตอนนี้ก็ถือว่าตอนตาเด้ เนี่ยสนามมาพิสระประชาชนกับปัญจามกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิสระประชาชนกับปัจจุบันบางคนเที่ยวให้สุดเพียบ้าเนี่ยสนามมาพิส
ស្រស់សាច់ដុំមានអត្ថប្រយោជន៍ជួយសម្រួលរសៃធ្វើឲ្យឈាមដើរស្រួលពិសេសពិសាច្រើនមកជាស្រ័យពិសាច្រើនមិនជួយក្បាលពុលកម្លាំងពុលរលៀងធ្វើឲ្យងាយលូស្រួលជំនួយសុខភាពឲ្យសុខឡាក់នៃជីវិតជាពិសេសតាមពិសាលីជាមួយទឹកដូងរសជាតិកាន់តែប្រសើរស្រស់សាច់ដុំពិសេសគឺដំណើរនៃរសជាតិ ហើយសូមតលេចាក់ពុះទេសនិកជនប្រទេសណាតាប្រទួតបន្តទៀតរវាងអែមសុធីជាមួយនឹងហេងសុភ័ក្របាទទឹកទី2អញ្ញាក្រាក់លូវ៉ែនសុផលបៃឆ្វេងរបស់សុភ័ក្រខាវឆ្វេងសុភ័ក្រសុធីតួតចេញបាទប្រដៅកណាត់ដៃនេះសុភ័ក្រកាប់តែងបានសុធីនេះទៀតបាទបាទអែមសុធីឡើងកលោហុកហើយមិនមុនអាហារបិលឡើងហុកសុភ័យ ใส่ไอ้มันโอ้โหเลยอัดจอมโกดาวอัดปัญหาเลยอัดสุดที่หาช่วยรับสเปียร์สุดที่น่าจะตั้งคุณมาโจทย์ตัวกลายเลยพร้อมตามซ้อมพิสเปียร์สเปียร์ตัวมาโจทย์สนามโจกเลียงคอมมาปัญหาเลยสำหรับสุดที่ไว้ช่วยสนามรับสเปียร์ลูกสนามลูกสเปียร์สุดที่ตามตามตั้งคุณโจสันมันต้องตาก็เช่นเสียดมาเลยจำเริ่มสัน ใจแมนมาจอมโกดาวได้เชี่ยวุฒิต่อมุดสูดต่อจอมโกดาวให้หนึ่งไปกระรอกให้ไว้สนามระบบสเปียร์สุดที่เราจะมาโจ้แกงกันสเปียร์ตัวช่วยสเปียร์ไว้ช่วยกันสเปียร์สุดที่มาหาตัวเต่าจุกคนสนามจับโจ้จวบตัวช่วยดูมวยตัดเปล่าได้เสียแต่ประตู จับกัดกระดูกกัดปอกเลยมามันโดนมาเลยลุกช่วยนะสุเพียช่วยนะสุเพียแกงกุ๊บตัวสนามไวสนามตัวกราวสุธีสุเพียไวช่วยสนามแกงนะสุธีจับกุ้งปีกราวมาปีกราวก็ใส่ได้ไปกระโดดลมตะไบแกงปีกราวเลี้ยงมาแล้วนะจับกุ้งสนาม ลูกอันยังกระดาวไว้จะบ้าละใบจะจับตะกี้ปีอายโยจับปลาสับปะทำทมคือซาสับปะพิเศษเกย์ดำน้ำเหนือเชียดยังมีมันมาจากตัวรูปปะทำตั้งแต่ปีบรรทายจนถึงเพลงกลาสัญญาเพลงเจลีกามาสโตลาบัมอาเตยตัดกันพลอยในอาการชูสัตว์บ่มชูจับแต่สัญลักษณ์ใต้สัญลักษณ์ชูล็อกริด สัตว์ติดบังป่าเจดามเพลงกรลาสัญญาฤกษ์เลิงป่าชีตีบัมมาปัตตุปัตเนื้อการะชูสัตว์บ่มลายเปลือกเปลือกตาเต้าสัตว์บ่มยุ่งนั่งเรียงไก่ลาป่าสำรับป้อนเบียนป้อนแทนจนถึงเนื้อน้องโตเลยจุดสัตว์สมไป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 
Cambodia. Liga Kamrien nam chou tach mok nang chai chai noi kum mun chi ti du group. Ba. Lai bto ka prathuot nang lu sang bien. Aya. Chai sram song wing. Ba tom chot phong hai sophia. Lethwei robos Sothy. Bên stu chou dom tai sophia srang bai chwei ban mun. Bên gram robos Sothy song. Mok tai mok kapal adal. ອັດຫຼາຍເດສະຕີນີ້ດາໂຈກອດຊ່ວຍລະກອດສະດາມສອງຂອງສະພະບັບໄກລຽງຄູນຂອງສະພະຈັບອາບຫຼາຍຈະຄູມັດປີຈຸນຄູນຂອງສະພະກອດຊ່ວຍຢູ່ທີ່ດາສະພະແຮກໂຕດາໂຈດາໂຈແຮກແດງຕາໂຈ
Lethwei Lethwei from Laos Muay Lao. Out to up to a cat. Out to like to go be cry for sight. That move to hung. Up to ring. By low guy in the power. I'm not gonna action arm. Nhiên kia là cô. Lên tốt. Chơi ta sẽ nằm sâu. Như sẽ nằm sâu. Nhưng con lại sẽ phía. Sẽ phía vui chơi. Như là vui sẽ nằm sâu. Lúc bên tay sẽ thi. Nói ta đau chơi. Mình khai sẽ phía đi. Chọc chơi mùi bỏ sẽ phía lo mên tên. Tại sẽ thi nợ chi yên tay chơi. Ấm bánh ha. Bắt cái sống bất thơm mà ra đi. Kia là cô thường gì. Chết ca đáy cơ bạch giác. Chân châu cơ bạch giác này. Hoặc chung ra biết. Hoặc chung ra biết chơi sẽ đâm. Để bác sẽ tâm tay sẽ bị tốt càng xa luôn. Hát đau. Bẹt tốt. Và sẽ thúy đích chất tâm em. Và vay vay đó sẽ ớt xe chơi đi. Đá châu. Bắt tay ngồi biết. Chất tâm em. Và cuối bí xe tí tí tất tí bốn là hai. เดี๋ยวการนั้นก็ส่งออกคนตามมาจากอุปถัมภ์การปฏิบัติเพื่อสมบัติคนแบบนี้มีสัญชีเอฟฟิกบ่าเพื่อมีสัญชีเอฟฟิกคือจะเป็นมีสัญได้มีการต่อตัวสกอลลำดับเล็กมวยในเลือดบอลโลกจีเอสฟิกบ่าช่วยกับคนไทยกับดาวช่วยเอามาสินรถยนต์สนับในเมืองสุโขทัยจีเอสฟิกคือจะมีทางพรมในรถยนต์แบบโลกเนี่ยมาสินฮีโนตาซีซังเทคสโลตราคุณพระจันทร์ก็มาสินมันก็ได้เอาเงินการเป็นเรื่องเพื่อโลกสนามพระฮีโนตาส่งสัมภาริกาหนึ่งเพื่อเวลีฮีโนตาส่งรักใครปรารถนาระบอ
ปลากอตะปูรูปเด้อนะสู้แม่นแต่นักตะกี้ปูนาเรื่องแหมสุภีชมวยนึงเฮสุภะปลาแหมสุภีเกมาปิไพรโชแหมตะบักเกคือกระปุ้งจามเฮสุภะปลามัดไข่มาได้เฮสุภะมัดไข่ได้ปลาเพลงเด้อว่าจะใส่เมาปลาอะไร ก็ต้องการประกวดตัวสนามมาช่วยกระบอกสุธีลูกช่วยมาสำรองแม่เด็ดแต่งมากระบอกสเปียชุดตรงสนามสุธีกัดกระโดดมวยสุธีมันก็เล่าอาเปิดเล่าหกสบายอาเปิดมันใส่จุกใจมันลามหกสับมือจุกใจไอ้หมอกเอาลายจะตายช่วยตัวสนาม ก็จังโตประดานมันพลังเด้อลูกช่วยโจดอกลวนไว้ตัวมาโจสนามเด็ดไว้สนามไว้ช่วยนะบอกสุธีแต่งบกอรบสเปียลูกช่วยไว้สนามสุธีนั่นจะโจตรวจกล้องตรวจกล้องมือจนสเปียมันสนามมวยเมาสุธีอ๋อรอมาเจอสุธีหอไว้ไกลมึงลูกช่วยไว้สนามตรวจสนามเดียวสุธี ไว้ช่วยโจดองลุ้นสินไว้สามโจดองลุ้นมือเตี้ยแต่งมาดองมวยแต่งโอ้ยรอแม่เต้นปาอัดไปเตี้ยปาหมดสติเอ็มหมดเฮียจะแพ้ได้รอเลยกันเลยแต่งโจมันติดใจเนี่ยนะอัดไปมันใจไปนะก็สอบหมดไปต้นเตี้ยนะตัวเนี่ยเว้ยไปปุ่นแปรมมาช่วยไว้จมจมหนึ่งหามปุ่นแปรมไป บ้านมาเวียนเดียร์นะเป็นยอนะบ้านตาสาวจะจบจะไงสู้ลาสเปียอัตวันไอเรนบ้านไม่ไม่อาจมาหัวจะปฏิบัติแพ้ช่วยไว้สนามตัวสนามจบบ้านชินเจอร์ตัดที่ปรางได้เจอตัดไรฟรอตหายบ้านกูตีมวยบ้านอับบุญตัดที่เรียกูตีปีกูวิเศษพีพีระเบียบบ้านปรางตัดบ้านบ้านไม่สุดที่บ้านทุบบ้านล้อมันเต้นรัวไอเรนสุดแพ้อรวด มองได้จังหวะที่ตัวนั้นมันเลยตะกี้ปรางนี่สมมติยังไม่ได้สุดที่จะเลยมีสนามได้รับสุดแพ้แบบสู้โชว์วิเชงดอกเลี้ยงไปโดยปีมีสนามซ้อมมือสุดที่ยึดจัดเชิงซ้อมมือเดียดมันต้องวิ่งตัวแบบจีนกลางมือเดียดรับสุดแพ้ ยังไม่ได้ก็สอบไปมือมันตอนไปหยุดปุ่นปรำประมวยปีจอ
ตะไกลอ๋อตะปีบ้านม่องเดียวเด้อบ่มันต่อการพัวเด้อต้นต่ออะยาเออโจ้ใจเองชเวงរបស់សុភីបាញ់មិញឥឡូវបន្តការពួររៀនបាទនេះតាមតាក់ម៉ាញ់មិញចង់តាប៉ះអត់បងបាទនេះកំពុងចាំ សូមញ៉ារោតាបងនៅខេត្តកំពង់ចាមបងអ្នកបាត់ដំបងបងទេសនាលោកសានីសុខសក្តាវេលាដើមតើចូលសុភីអេឡាចូលសុភីនេះបាយតាំងទឹកទី1ចូលជួយមួយទៀតហើយអត់ហើយនៅឡើងឡើងលឿនទីទីបំផុតហើយនៅអាណារដ្ឋទៀតអាសម្បត្តិកលាកសុភៈវាស្រាំតែរបស់សុភី ดูช่วยเด็ดดูตามซองไว้ในบาสเบียดูเยี่ยมไล่จุดตาบอลดูไปได้โจ้ต้องจับจานด้วยไปดีไปประจับจอดกุ้งไต่สุดแค่ที่จานจิ้งมันเอาโจ้จับดีต่อไปกูเด็ดรับสตัมซองเด็ดในบาสตูตอบจุดทางในบาสตู ช่วยมาเรียบกุศลมือเฮ้ยมาจ้องตะกี้มือรวยรวยเลยแพร่มมาจ้องตะกี้แพร่มมือช่วยไหลไปเลยไปประดากระดาษไปดองเหรอแพร่มบุญดอกบ้าอัดกูตาตาเลยเฉลยด้วยต้องเพิ่มกระหอบแอมสตรีชนะกีฬา